น้องเคยสงสัยอยู่บ่คะว่าเวลาไปตึกสะดุ้งนำกัน เป็นหยังผู้หนึ่งจั่งได้ เป็นหยังผู้หนึ่งจั่งบ่ได้ บ่แม่นคาถาหมีใหญ่เป็นปอบเด้อพี่น้องเด้อ มาสาวอิ๋มสิเว้าให้ฟังค่ะ สาวอิ๋มก็ได้เทคนิคได้ทริคดีๆ จากเซียนสะดุ้งทางอำเภอกุดบาก เซียนทางเขื่อนน้ำอูนมาคือกันค่ะ เว้าเรื่องตึกสะดุ้งพี่น้อง สาวอิ๋มอาจสิบ่เก่งส่ำแม่ แต่ว่าสาวอิ๋มนี่ไปนำแม่ตั้งแต่หัวส่ำกำปั้นค่ะ สมัยแต่กี้ยายติ๋มก็ตึกแต่อยู่หัวไฮ่ปลายนา อยู่ในห้วยตีนบ้าน พี่น้องบ่ฮู้จักดอกค่ะเขื่อนน้ำพุง บ่ฮู้จักดอกค่ะเขื่อนน้ำอูน เฮาบ่มีโทรศัพท์ เฮาบ่ฮู้น้ำขึ้นน้ำลงพี่น้อง สะดุ้งก็ตึกบ้านๆ นี่ล่ะค่ะ น้ำมากตามหัวไฮ่ปลายนา นาตีนบ้าน นาตาพา ผายตาหมาน ผายนาใหญ่ อยู่บ้านหนองสานนี่ล่ะพี่น้อง บ่ได้เก่งกาจหยังดอก ได้แน่บ่ได้แน่พี่น้อง ไปตึกสะดุ้งก็ได้ บาดที่นี่มันเริ่มมีโทรศัพท์เข้ามาค่ะ น้ำขึ้นอยู่ไสก็โทรเอิ้นกัน ยายติ๋มก็สิก้าวหน้าเด้อพี่น้องเอ้ย บาดที่นี่จากเซียนสะดุ้งผายนาใหญ่สิไปเขื่อนน้ำอูนค่ะพี่น้อง ไปเขื่อนน้ำอูนเทื่อแรกพี่น้องเอ้ย สาวอิ๋มสิเว้าให้ฟังค่ะ สาวอิ๋มตลกตลกค่ะพี่น้อง ไปตึกเทื่อแรกน้ำอูนสายบ้านอันหนองบัวบานค่ะพี่น้อง อำเภอกุดบาก สาวอิ๋มสิเว้าให้ฟังค่ะ วางสะดุ้ง ย้ายสะดุ้ง 10 หม่องก็บ่ได้ปลาพอโตพี่น้อง ตึกปลาตั้งแต่เช้าจนฮอดบ่ายก็บ่ได้พอโตค่ะพี่น้อง บางเทื่อเมื่อยหลาย เอาสะดุ้งหงายปางงางพี่น้อง ขึ้นเทิงบกไว้ค่ะ เจ้าของก็นอนเมบเตเพบอยู่พี่น้อง นอนนำดินนอนนำกอไผ่นั่นล่ะพี่น้อง ด้วยความที่เมื่อยค่ะ เซียนสะดุ้งทางกุดบากเพิ่นก็เลยเว้าให้ฟังว่า ย้ายสะดุ้งคือเจ้านี่ไปตึกมันบ่ถืกดอกว่าซั่น สะดุ้งมันบ่ตุงลุง เพิ่นว่าพี่น้อง สาวอิ๋มก็บ่เข้าใจ เพิ่นว่าสะดุ้งนี่ที่เพิ่นใช้นี่มันคือสะดุ้งซิ่งค่ะพี่น้อง เจ้าสังเกตเบิ่งเด้อ เวลาข่อยยกสะดุ้งขึ้น สะดุ้งข่อยน่ะ ขาสะดุ้งวิดน้ำแล้ว ท้องสะดุ้งข่อยน่ะ โตสะดุ้งยังอยู่ในน้ำอยู่ มันตุงลุงอยู่คือท้องช้าง สะดุ้งเจ้านี่ยกขึ้นขาวิดน้ำ สะดุ้งก็วิดน้ำ มันถืกโตปลา ปลามันออกเบิดยาย เวลาเจ้ายกน่ะ อันดับแรกเจ้าไปเปลี่ยนสะดุ้งก่อนเด้อพี่น้อง เพิ่นบอกจั่งซี้พี่น้อง เวลาเจ้าซื้อน่ะ ซื้ออยู่ร้านแถวกุดบากก็ได้ บอกเพิ่นว่าเอาสะดุ้งซิ่งว่าซั่นพี่น้อง อันดับแรกนี่ค่ะ คือการเปลี่ยนสะดุ้ง โตสะดุ้ง เบิ่งคือของแม่สาวอิ๋ม ลาวตึกแบบนี้ ลาวใช้สะดุ้งสองปากค่ะ โตสี่เหลี่ยมด้านในสิเป็นตาถี่พี่น้อง อาจสิเป็น 2 เซนค่ะ อีโตวงนอกอาจสิใหญ่กว่าเป็น 2 เซนครึ่ง 3 เซนก็ว่ากันไป แต่ว่าโตสะดุ้งมันต้องตุงลุงค่ะพี่น้อง มันต้องหย่อนลงค่ะ บาดที่นี่หม่องวางสะดุ้งคือกัน บ่แม่นตึกหม่องใดสิถืกเบิดได้ละว่าพี่น้อง ต้องเบิ่งหม่องน้ำค่อยน้ำแฮง หม่องน้ำวน หม่องน้ำเวินละว่าพี่น้อง คันหม่องใดน้ำแฮงหลาย เฮาวางสะดุ้งลง มันทั้งสะดุ้ง สะดุ้งกะพัน สะดุ้งกะม้วน ขาสะดุ้งกะหักค่ะ ให้ไปหาเบิ่งช่วงจังหวะหัวโค้งค่ะพี่น้อง พอน้ำมันมาปั๊บมันแฮงแม่นบ่คะ พอมันถึงหัวโค้งมันก็สิวนกลับค่ะ เฮาไปตึกอยู่เทิงหัวมันจั่งซั้นละว่า ปลามันกะสิแบบว่ามันสิไปชะลออยู่หั่น เพราะว่ามันหนีน้ำแฮง มันว่ายรอน้ำแฮงมา มันกะสิไปชะลอ มันสิไปพักละว่า มันสิมีโอกาสถืกปลาได้หลายกว่ากันพุ้นเด้พี่น้อง การตึกสะดุ้งก็ได้ บ่แม่นเอาไปวางหม่องใดกะสิได้เด้อค่ะ อันนี้ล่ะลาวว่ามันจั่งมีการไปถางตอนหน้าแล้งค่ะ ลาวว่าช่วงหน้าแล้งบ่ได้เฮ็ดหยังพี่น้อง เซียนสะดุ้งแถวนี้น่ะ คือมาถางหม่องมาแต่งหม่องตึกสะดุ้งค่ะ คันผู้ใดได้หม่องแล้วบ่เป็นตาถืกกะถืกละว่าพี่น้อง หมู่ไปตึกนำกันเป็นร้อยคนบ่ถืกจักคน ลาวถืกผู้เดียวละว่าพี่น้อง โอ้ ขาสะดุ้งกะสำคัญค่ะพี่น้อง ลาวว่าอ่อนไปกะบ่ดีค่ะ แข็งไปกะบ่ดีค่ะ ต้องเหลาให้มันพอดีค่ะ การสิฮู้ว่ามันพอดีหรือมันบ่พอดี สังเกตเบิ่งสะดุ้งเฮาค่ะพี่น้อง คันสะดุ้งเฮามันตึงไปนะคะพี่น้อง ขามันแข็งนะคะ มันกะสิดีดสิเด้งออกค่ะ มันกะสิบ่ดีละว่าพี่น้อง คันสะดุ้งเฮาอ่อนไป เวลาเฮาใส่เฮาลงน้ำ มันกะสิตุงลุง มันกะสิหย่อนโพด คือคนขาแบบว่าขาลีบนะพี่น้อง มันกะสิอ่อนแต๊แซะแบบนั้นกะบ่ดีค่ะพี่น้อง สำคัญก็คือสะดุ้งพร้อมค่ะ ขาสะดุ้งนี่ก็ต้องเหลาเอง ให้มันพอดีพองาม บ่อ่อนบ่แข็งเกินไปค่ะพี่น้อง หลังจากได้คำแนะนำจากเซียนสะดุ้งทางกุดบากมาค่ะพี่น้อง เอามาปรับใช้ค่ะ แม่สาวอิ๋มก็เปลี่ยนโตสะดุ้งใหม่ค่ะพี่น้อง ใส่สะดุ้งซิ่งให้มันตุงลุงขึ้นค่ะ และก็ขาสะดุ้งแม่สาวอิ๋มก็เหลาเองค่ะพี่น้อง ให้มันพอดีบ่อ่อนบ่แข็งเกินไปค่ะ อันไปตึกอยู่นาเจ้าของเป็นปลาซิว เฮาก็เลือกสะดุ้งให้เหมาะสมค่ะ เซนครึ่ง 2 เซน หรือว่าใส่สองปากแบบแม่สาวอิ๋มใส่ก็ได้ค่ะ คันเฮาไปน้ำสายใหญ่น้ำอูนค่ะพี่น้อง ไปเขื่อน กะขยับสะดุ้งขึ้นให้ตา 5 ห่างขึ้นค่ะ 2 เซนครึ่ง 3 เซน 4 เซน ก็ว่ากันไป ก็สิได้ปลาโตค่ะพี่น้อง บาดที่นี่ได้เทคนิคแล้ว ลองไปปรับไปเบิ่งขาสะดุ้งเจ้าของเด้อพี่น้องเด้อ อ่อนไปแข็งไปอยู่บ่ เจอกันหมายหน้า ฝนตกรอบต่อไปค่ะพี่น้อง อย่าลืมกดติดตามสาวอิ๋มไว้เด้อค่ะ ว่าหมายหน้าสิเป็นจั่งใด